নায় নানি। কিতা তান্ডুলি করে করবার। আমার বেটি এগুর কারণে বুঝছত নি, আমার সংসারো রে ভাই কুনু সুখ শান্তি নাই। খালি অশান্তি আর অশান্তি রে ভাই। ওই রে ভাই, বেটি জ্বালায় বুঝছত নি। জানো কই রে ভাই, যে চাহানো যাইতাম গি। না রে ভাই, ঘরো যদি বেটি না ঠিক থাকে, তে কিলা চলমু কও চাই। বা, এইন ইনো বইয়া কিতা করইন বা? ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি বালা? আছি রে ভাই, বালা। মাশাআল্লাহ, মাশাআল্লাহ। ইনো বইয়া কিতা করো বা ভাই? না রে ভাই, এমনে আইয়া অনো বই রইছি। বাড়িত বালা লাগে না। ও, বাড়িত বালা লাগে না? ও আইয়া বই রইছো না নি? ওই রে ভাই, আর বাতাসটা কিলা দেখরে নি। বইতে আলাদাও এক বালা লাগে। ওই, ওই, ঠিক আছে রে ভাই, খুব বাতাস দের না নি, গরমর মাঝে বাতাস দেওয়া রে ভাই, খুব বালা অইছে। আচ্ছা রে বা ভাই, তুমার সংসারর খবর কিতা তে বা, চলের নি বালা? ওই রে ভাই, ইতা মোটামুটি। ইয়া আল্লাহ, ই কিতা কও বা ভাই, মোটামুটি কিতার লাগি? না রে ভাই, সংসারো সুখ শান্তি নাই। কিতা কও? সুখ শান্তি নাই। কিতাত বা? সংসারো। তুমার সংসারো নি? ইয়া আল্লাহ, ই কিতা কও বা ভাই, সুখ শান্তি নাই কেনে? কেনে নাই রে বো, অখন কিতা কইতাম কও চাই। আর আমি চিন্তা করি দেখছি রে ভাই, বুঝছত নি? ঘরো যদি বেটি ঠিক থাকে না, বুঝছত নি? তে জীবনে রে ভাই, সংসারো সুখ শান্তি আয় না। ইয়া আল্লাহ, ই কিতা কও বা ভাই, ঘরর বেটি ঠিক না, তাহলে কিতা? ঘরর সুখ শান্তি ঠিক অয় না। বেটি ঠিক না থাকলে নি? ইয়া আল্লাহ, ই কিতা কও বা? ঘরর বেটি যদি ঠিক থাকে, বুঝছত নি? তে রে ভাই, সংসারো সুখ শান্তি থাকে। আর বেটি যদি ঠিক না থাকে, তে রে ভাই, জীবনেও সংসারো শান্তি আয় না। মা, তুমি ইতা কান থাকি হুনলায় বা ভাই, ঘরর বেটি যদি ঠিক না থাকে, তে ঘরো শান্তি থাকে না, হি? আরে, হুনতাম কিতা? নিজর চকুর দেখা। কিতা কও? নিজর চকুর দেখা। তুমার চকুর দেখা নি? কানো দেখলায়, হি? আরে, আমার বেটি অগুর অবস্থা দেখরায় না নি। কিতা তান্ডুলি করে করবার। ইয়া আল্লাহ, ই কিতা কও বা ভাই, তুমার বেটি অলা নি বা? তে কিলা? আমার বেটি অগুর কারণে বুঝছত নি, আমার সংসারো রে ভাই কুনু সুখ শান্তি নাই। খালি অশান্তি আর অশান্তি রে ভাই, এক বেটির কারণে। ইয়া আল্লাহ, ই কিতা কও বা ভাই, তুমার বেটির কারণে তুমার সংসারো সুখ শান্তি নাই? ওরে ভাই, বেটি অগু যদি ঠিক থাকতো বুঝছত নি, তে আমার সংসার ইলা চললো না নে। খালি বেটির কারণে আমার সংসার ই অবস্থা। কিতা কও? ই অবস্থা। বুঝছি না বা, কিতা ই অবস্থা? কইয়ার খালি বেটির কারণে আমার সংসারর ই অবস্থা। ও, বুঝছি, বুঝছি রে বো, অখন বুঝছি বা। আর পয়লানু বস্তা বস্তা কিতা করো? আচ্ছা, বেটিয়ে তুমার কিতা করলা বা, কও চাই, হি? ই অবস্থা কও বেটির কারণে তুমার। তে বেটির কারণে নায় নি? আস্তা দিন রে ভাই আমার বেটিয়ে Kate Katie, Kate Katie খালি করে। একটা বার শান্তিতে থাকতে দে না। ঘরো গেলে রে ভাই বুঝছত নি, মাথা উতা নষ্ট করিলে মারতে মারতে। কও চাই নি, তাও শান্তি বালা লাগে নি? না, না, ইতা তো বালা লাগতো নায় বা, ঠিকউ তো আছে। ও অতা করইন নি তুমার বেটিয়ে? ওরে ভাই, বেটি জ্বালায় বুঝছত নি। জানো কই রে ভাই, যে চাহানো যাইতাম গি। ইয়া আল্লাহ, ই কিতা কও বা ভাই, চাইও আমরারে থইয়া যাইবায় বা। দূর, বেটিরে বুঝাইও, বুঝছো নি? বেটির কারণে যাইরায় গি তুমি বাড়ি ছাড়িয়া। ইয়া আল্লাহ, তুমিও তো বেশি করিলাও। আমি তো ইখান কথার কথা কইলাম। ও, এক কথার কথা কইছো নি? ও, আমি বুঝছি মনো কয় বা হাছাউ যাইবায় গি। আচ্ছা রে ভাই রে, ইতা আর বাদ দেও, বুঝছো নি? বেটিরে বুঝাইও, এমনেউ বুঝ মানবা। আর ইতা অশান্তি অশান্তি তে এমনেউ কমবো, বুঝছো নি? না রে ভাই, ঘরো যদি বেটি না ঠিক থাকে, তে কিলা চলমু কও চাই? সংসারো শান্তি থাকলে রে ভাই, কুনতা বালা লাগে না। না রে ভাই, ইতা এমনেউ ঠিক অইবো, বুঝছো নি? ইতা এমনে বুঝাইলে ঠিক অইবো। আচ্ছা রে ভাই, বালা থাকো, যাইয়ার গিয়া জুম্মাত যাইতাম। জুম্মাত যাইতায় নি? ওরে বা, জুম্মার আজান অই গেছে। আচ্ছা, তে আর যাও ভাই, বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম।